개발자들이 집착하는 XXXX 키보드 직접 써보니 환장함. 이 제품은 바로 초스폭스 지오닉스 48 레브.2입니다. 여러 환경에서 완벽한 타건 경험을 제공하는 이 키보드를 찾고 계신가요? 휴대성과 내구성을 동시에 갖춘 키보드를 원하신다면 주목해주세요. 이 키보드는 알루미늄 바디 덕분에 내구성을 유지하면서도 경량화에 성공했답니다. 그리고 블루투스 2.4G 무선, 유선의 3가지 모드로 어디서든 편리하게 연결이 가능해요. 사용자들은 키맵 변경의 재미와 빠른 배송까지 만족했다고 하니 기대하셔도 좋습니다. 이제 초스폭스 지오닉스 48으로 키보드 고민 끝내세요. IT 테크 리뷰어입니다. 타이핑의 새 시대를 열어줄 키크론 큐일 맥스를 소개해드리겠습니다. 혹시 타이핑 경험에 만족하지 못하거나 맞춤형 키보드를 찾고 계신가요? 키크론 큐일 맥스는 게이트론 주피터 스위치와 RGB 백라이트로 특별한 타이핑을 선사하며 핫스왑 기능 덕분에 다양한 스위치 교체가 가능해서 개인 맞춤형 설정도 아주 간단하게 할 수 있습니다. 실제 사용자들은 이 제품의 타이핑 경험이 놀라웠다고 평가했고 키크론 웹앱을 통한 사용자 정의도 매우 쉽다고 했습니다. 지금 바로 키크론 큐일 맥스로 여러분만의 완벽한 키보드를 만들어보세요. 소리 없이 강력한 타이핑의 매력을 느껴보세요. 노이즈 없는 직장 환경을 원하는 분들, 유선의 제한적인 부분이 답답하셨던 분들께 희소식입니다. 바로 로프리 플로이 기계식 키보드입니다. 이 제품은 무선 블루투스와 유선을 모두 지원해 자유로운 연결성을 제공합니다. 고품질 알루미늄 소재 덕분에 내구성이 뛰어나며 조용한 타이핑으로 직장에서도 효율적인 사용이 가능합니다. PBT 플라스틱 키캡과 케일 핫스왑 스위치를 통해 사용자 맞춤형 세팅도 가능하죠. 특히 소음에 민감한 사용자에게는 더할 나위 없는 선택입니다. 후기를 보면 다들 기계식 키감이 압도적이라고 칭찬하고 있습니다. 완벽한 디자인과 조용한 성능 역시 많은 분들의 사랑을 받고 있죠. 당신의 업무 공간에서 새로운 주인공이 될 로프리 플로이를 지금 경험해보세요.